హలో అనంత్ గారు. అభి గారు వచ్చాడండి ఇప్పుడు సావడతాడు. రండి రండి కూర్చోండి. సార్ ఇప్పుడు నేను డైరెక్ట్ చేస్తున్న మూవీ ఉంది కదా కామాఖ్య, దానికి ఒక ఫ్రెండ్షిప్ సాంగ్ రాయాలండి. మీరు ఎలాగైనా సరే నా కోసం రాస్తారని చెప్పి నమ్మకంతో వచ్చాను. రాస్తాను. వెరీ గుడ్ సార్. సాంగ్ ఎలా ఉండాలంటే సూపర్ ఉండాలండి. సాంగ్ సూపర్ ఉండాలి. ఇప్పుడు పల్లవిలో కొన్ని పదాలు ఎలా వాడాలంటే సార్ మనం సూపర్గా వాడాలండి. సూపర్ ఉండాలంట. నిజానికి ఓవరాల్ సాంగ్ మొత్తం సూపర్ ఉండాలి. అరే భలే క్యాచ్ చేశారు సార్. అందుకే మీ దగ్గర వచ్చినాను సార్. అసలు ఇప్పుడు వరకు ఎవడ ఇలాంటి ఇంత సూపర్ ఇన్పుట్స్ ఎవడేవ్వలేదు. ఇది మన టాలెంట్ కారణం కదా. ఏంటో నా టాలెంట్ అంతే. రాయమంటారు మీరు పాట? ఎస్, మీరు రాసేసి నాకు ఇమ్మీడియట్ కాల్ చేయండి, అలా వచ్చేస్తాను. ఓకే సార్. సాంగ్ మాత్రం సూపర్ ఉండాలండి. A few moments later. అనంత్ గారు అయిపోయిన పాట ఇప్పుడే కదండి ఇచ్చారు. వెంటకి రానా? వద్దులేండి, మళ్ళీ వస్తా. సాంగ్ మాత్రం సూపర్ ఉండాలి.